할아버지는 50년간 매주 토요일 외출했다. 어디 가세요? 산책. 할아버지가 돌아가셨다. 손자가 유품을 정리하다 낡은 주소록을 발견했다. 한 곳만 표시돼 있었다. 고아원. 손자가 그곳을 찾아갔다. 할아버지 아세요? 원장이 오래된 장부를 꺼냈다. 1975년부터 매주 토요일 익명으로 10만 원씩 기부하셨어요. 50년간 총 2억 6천만 원. 마지막 장. 2025년 1월 오늘부터 못 올 것 같습니다. 제 손자에게 부탁했습니다. 계속 이어가라고. 손자는 그제야 알았다. 할아버지의 산책은 50년간 아이들을 살리는 길이었다는 것을.